লাম্বা তদন্ত বাদে police bureau of investigation, PBI কর, নায়ক চৌধুরী মোহাম্মদ ইমন উরফে সালমান শায় আত্মহত্যাও করছইন। হকলতা ঠিক থাকলে কয়দিনর মাঝেউ সংবাদ সম্মেলন করিয়া তারা অউ খবর জানাইবা আর কোর্টো মামলার ফাইনাল রিপোর্ট দিলাইবা। পিবিআইয়ে কর মামলা তদন্ত এখন শেষ পর্যায়ে। এখন পর্যন্ত যেতা তথ্য আর আলামত পাওয়া গেছে, ইতার উপরে ভর করিয়া কওয়া যার সালমান শাহ নিজেউ গলাত ফাঁস লাগাইয়া মরছইন, তানরে কেউ মারছে না। 2016 ইংরেজির 6 ডিসেম্বর তুলফাড় করা ই মামলার অধিকতর তদন্ত করার লাগি পিবিআইরে হুকুম দেইন কোর্টে। এর বাদে পিবিআইর ইন্সপেক্টর সিরাজুল ইসলামে তদন্ত শুরু করইন। তাইন 10 জন সাক্ষীরে জিকার ফুসার আর একজন সাক্ষীর জবানবন্দি কোর্টো রেকর্ড করাইন। জিকার ফুসার করা সাক্ষী অকল অইলা নায়ক সালমান শাহর মা নীলা চৌধুরী, ঘটনার সময়কুরর সাক্ষী হুমায়ুন কবির, আব্দুস সালাম, দেলোয়ার হোসেন শিকদার, আব্দুল খালেক হাওলদার, সিনেমার পরিচালক বাদল খন্দকার, শাহ আলম কিরণ, মুশফিকুর রহমান গুলজার, এস এম আলোক শিকদার আর হারুনুর রশিদ। 2017 ইংরেজির 19 নভেম্বর সালমান শাহর মামা আমেরিকা প্রবাসী আলমগীর কুমকুমে কোর্টো সাক্ষী দেইন, তান সাক্ষী কোর্টো রেকর্ড করা অয়। 1996 ইংরেজির 6 সেপ্টেম্বর ঢাকার নিউ ইস্কাটন রোডর নিজর বাসার ঘুমানির রুমর সিলিং ফ্যানর লগে লটকাইল অবস্থায় সালমান শাহর লাশ পাওয়া যায়। বাদে তানরে ঢাকা মেডিকেল কলেজ হাসপাতালো লইয়া যাওয়া অইলে ডাক্তার অকলে কইন তাইন আর নাই। হি সময় সালমান শাহ মরার ঘটনায় থানাত অপমৃত্যুর মামলা করছিলা তান বাপ কমরুদ্দিন আহমদ চৌধুরীয়ে। 1997 ইংরেজির 24 জুলাই তান ফুয়ারে মারা অইছে দাবি করিয়া অউ মামলারে মার্ডার কেস বদলানির আবেদন করইন তাইন। ই আবেদন পাইয়া কোর্টে তদন্তর লাগি সিআইডিরে হুকুম দেইন। 1997 ইংরেজির 3 নভেম্বর কোর্টো ফাইনাল রিপোর্ট দেয় সিআইডিয়ে। ফাইনাল রিপোর্টো সালমান শায় আত্মহত্যা করছইন করিয়া কওয়া অয়। সিআইডির ই রিপোর্ট না মানিয়া কমরুদ্দিন চৌধুরীয়ে রিভিশন মামলা করইন। 2003 ইংরেজির 19 মে মামলা অকটারে বিচার বিভাগীয় তদন্তত ফাটায় কোর্টে। এর বাদে প্রায় 15 বছর মামলা অকটা বিচার বিভাগীয় তদন্তত আছিল। 2014 ইংরেজির 3 আগস্ট ঢাকার সিএমএম কোর্টর বিচারকর কাছে বিচার বিভাগীয় তদন্তর রিপোর্ট দাখিল করইন ম্যাজিস্ট্রেটে। ই রিপোর্টো কওয়া অয় সালমান শাহ নিজে নিজে মারা গেছইন। 2015 ইংরেজির 10 ফেব্রুয়ারি নীলা চৌধুরী ঢাকা মহানগর হাকিম আদালতো বিচার বিভাগীয় তদন্ত রিপোর্টর উপরে নারাজি দেইন। নারাজিত তাইন কইন, তান ফুয়া সালমান শাহরে মারার লগে আজিজ মোহাম্মদ ভাই সহ 11 জন জড়িত থাকতা পারইন। বাদে ই মামলার তদন্ত শুরু করে র‍্যাবে। র‍্যাবর তদন্তর বিরুদ্ধে রাষ্ট্রপক্ষে রিভিশন মামলা করলে 2016 ইংরেজির 21 আগস্ট ঢাকার বিশেষ জজ 6 এর বিচারক রাষ্ট্রপক্ষর রিভিশন মঞ্জুর করিয়া তদন্ত থাকি র‍্যাবরে বাদ দেইন। ই সময় কোর্টে মামলা তদন্ত করার লাগি পিবিআইরে হুকুম দেইন।